మా ఆదిత్య 999 న్యూస్ సమాచారం అందరికంటే ముందే మీరు చూడాలని అనుకుంటే వెంటనే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకొని బెల్ సింబల్ పై ప్రెస్ చేయండి. ఆదిత్య 999 న్యూస్ ప్రజల గుండె చప్పుడు. ఎంవి రామన్ హై స్కూల్ సిబిఎస్ఈ సిలబస్. అహర్నిశలు విద్యార్థుల భవిష్యత్తు బాగుండాలి అనే సంకల్పంతో అతి విశాలమైన సొంత భవనంలో 100 మంది పైచిలుకు ఉపాధ్యాయులతో శ్రీధర్ గౌడ్ గారు, వారి సతీమణి యాన్షి శ్రీధర్ గారు నిరంతరం విద్యార్థులతో మమేకమై విద్యతో పాటు వినయం, విధేయత, క్రమశిక్షణ, మానవత్వ విలువలు ప్రతి విద్యార్థిని విద్యార్థిలో పెంపొందించేలా భారతదేశంలోని 10 రాష్ట్రాలకు చెందిన వివిధ భాషా పరిజ్ఞానవంతులను ఉపాధ్యాయులుగా ఎన్నుకొని 24 గంటలు విద్యార్థులకు ఉపాధ్యాయులు అందుబాటులో ఉండేలా విశాలమైన 5 ఎకరాల విస్తీర్ణంలోని పాఠశాల, బాలబాలికలకు వేరువేరుగా హాస్టల్ వసతి, వనపర్తి జిల్లాలోనే ఎక్కడా లేని విధంగా సిబిఎస్ఈ సిలబస్ కలిగి జిల్లాలోనే ఉత్తమ పాఠశాలగా గుర్తింపు పొందుతూ ఎన్సీఈఆర్టీతో పాటు ఐఐటి, నీట్ ఫౌండేషన్లచే విద్యాబోధన చేయడం ఎంవి రామన్ హై స్కూల్ కే చెల్లు. ఎంవి రామన్ హై స్కూల్. ఎంవి రామన్ హై స్కూల్ సిబిఎస్ఈ సిలబస్ నర్సరీ టు 10th క్లాస్, ఇంగ్లీష్ మీడియం, డైలీ కమ్ రెసిడెన్షియల్. షాలిమర్ నుంచి చెన్నై వెళ్తున్న కోరమండల్ ఎక్స్ప్రెస్ ఒడిశాలోని బాలాసోర్ వద్ద ఆగి ఉన్న గూడ్స్ రైలు ఢీకొట్టి పట్టాలు తప్పిన ప్రమాదంలో మృతుల సంఖ్య భారీగా చేరింది. ఒడిశా రైలు ప్రమాదంలో 233 మంది మృతి చెందగా 900 మంది గాయపడినట్లు ఒడిశా చీఫ్ సెక్రటరీ సిఎస్ ప్రదీప్ జెనా తెలిపారు. ఇవాళ సంతాపదినం ప్రకటించిన ఒడిశా ప్రభుత్వం ఇవాళ ఎలాంటి వేడుకలు జరుపుకోవద్దని ఆదేశించింది. ఒడిశా రైలు ప్రమాద బాధితులకు కేంద్రం ఎక్స్ గ్రేషియా ప్రకటించింది. మృతుల కుటుంబాలకు 10 లక్షలు ఆర్థిక సాయం, తీవ్రంగా గాయపడ్డవారికి 2 లక్షలు, స్వల్పంగా గాయాల పాలైన వారికి 50,000 ఆర్థిక సాయం ప్రకటించింది. যে রেলের যে বগিগুলো সেগুলো কিন্তু একই অপরের উপরে পড়ে রয়েছে এবং এখনো পর্যন্ত উদ্ধার কার্য চলছে এবং ছবিটি দেখাতে বলবো একেবারে সাদা কাপড় মোড়া একের পর এক নিঃসরণ দেহ যেগুলো রেল ট্র্যাকের উপরে পড়ে রয়েছে। This will be a crossing.
সাহেব বলছে 2 সপ্তাহ কেটেছে, আমারও এখন লাগছে।